สบายดีพี่น้อง สบายดีตอนค่ำๆ ตอนนี้ก็ 4 โมงปลายแล้วเด้อพี่น้องเอ้ย 4 โมงกว่าแล้วเนาะ ครึ้มฟ้าครึ้มฝนมาอีกแล้วพี่น้อง มามื้อนี้ปิดจ็อบพี่น้อง ปิดจ็อบเฮ็ดตูบเนาะ ตูบข้างหนองปลาพี่น้อง กลางทุ่งนา ข้างหนองปลากลางทุ่งนาพี่น้อง สำเร็จแล้วพี่น้องเอ้ย 6 วัน 6 มื้อเนาะ 6 มื้อสำเร็จเสร็จสิ้นเนาะพี่น้องเนาะ สำเร็จแล้ว มาได้เด้อพี่น้องเด้อ ใครอยากกินปลาก็มาได้บัดนี้ มานั่งกินปิ้งย่างได้พี่น้อง แคมหนอง ตูบนั่งกิน กินปิ้งย่าง สำเร็จเสร็จสิ้นเป็นที่เรียบร้อย เสากะถมปูน ถมปูนคักแน่พี่น้อง เสาก็ได้ เหลือแต่แป้นบ่พอพี่น้องเอ้ย เจ้าของเพิ่นว่าเดี๋ยวสิหามาแล้วก็ตอกเองเพิ่นว่า เดี๋ยวสิหามาตอกเองเด้อเพิ่น เป็นอะไรใส่เบ็ดนะ ฮะ ปลากินเบ็ดบ่ สำเร็จเสร็จสิ้นแล้วพี่น้อง 6 วันติดเนาะ 6 มื้อ ตั้งสำเร็จขึ้นโครงมุงหลังคาเรียบร้อย 6 มื้อเนาะ มีลุ้นบ่ มีลุ้นบ่ มีอาการบ่ มีอาการบ่ ใส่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  กะไว้เนี่ยกระดูกกระดิ่งไปนี่ มื้อนี้มานอีกแล้วพี่น้อง น้อง โอ้ ปลาค่อใหญ่พี่น้อง ส่ำแขนเลย หัวโปกก้นขี้ลีก หัวโปกก้นลีก เอ้ย ปลาบ่ได้กินหัวอาหาร ปลาบ่ได้กินอาหารบ่ แห้วมันนี่ ฮะ แห้วมันนี่ คันเบ็ดจนโก่งโค้งน่อง โอ้ เดี๋ยวต้องเกาะขักนะนี่ เส้นหลา ลูกปืนง่ายนี่เขาแหวง เก็บ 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 สังกะสีนี่เด้ เออ โทรถามมึงบ่ ฮะ ฮะ เก็บอุปกรณ์ได้ กู้สายภัย กู้ไฟ กู้ไฟ ค่ำแล้ว ไปหาอยู่หากินต่อ ฮะ หาอยู่หากินต่อพี่น้อง มื้อนี้ก็มานปลาค่อใหญ่เลย เบ็ดมาน เดี๋ยวเราสิไปหาใส่เบ็ดปลากดต่อเด้อพี่น้องเอ้ย ฝนก็สิตกบ่จักอันน่ะ จาก ฮะ มีทันบ่ พาเกิน ไปทอดปลาก่อน มันไปมีทันได้ ฝนก็มาเลยว่าซั่น สิไปหาใส่เบ็ดปลากดนำ มันสิได้ไอ้บ่ มาพี่น้อง มาฮอดหม่องใส่เบ็ดแล้วพี่น้องนี่ แม่น้ำโขงพี่น้องนี่ เบ็ดคันยาวเนาะ เหยื่อปลาเข็งพี่น้องนี่ ปลาเข็งก็ตายก็หลายโตอีหลีซอ ปลาเข็งตายหลายอีหลี นี่เบ็ดคันยาวพี่น้อง มาใส่เบ็ด ใส่เบ็ดปลากดพี่น้อง คือลมแท้อันนี้ อันนี้คือไม้เด็ดนะพี่น้อง เอามาใส่ปีแล้วกะ ปีแล้วนี่ก็แทนนี่แหละพี่น้อง ไม้เด็ดอันนี้ ไม้เด็ดเอาเนาะ สิมาใส่เบ็ดพี่น้อง ใส่เบ็ดปลากดพี่น้องเอ้ย มา ไม้เด็ดเฮา ไม้เด็ดนะพี่น้อง ไปเชิญนะ ไปเชิญ เสื้อเพบ่ ไม้เด็ดพี่น้อง อันนี้ไม้เด็ด หากแต่ว่าอยากลงอยากพองเลยเนาะ นี่เอาใส่เหยื่อปลาเค็ง ตัวนี้มันอยากเหย้าเลยปลาเค็งตัวนี้ อ่ะ ไปใส่ต่อพี่น้อง ตัว จนเท่ามืดพี่น้องเอ้ย ก็มาแต่ใส่เบ็ด เดี๋ยวหาหยังก็บ่เห็นพี่น้อง โอ้ย จนเท่ามืดเท่ามัว ติดเถอะ เหยื่อก็เบิดพอดีพี่น้อง สิหาเอาหยังเด้ไปตามเหยื่อยามมื้อแลงนี่ เอาไปยามนี่เนาะ หาซ่อนเอาเขียดบ่ อยู่หานาตอนนี้พี่น้อง มืดพี่น้อง จนเท่าค่ำเท่ามืดพี่น้อง เปิดไฟโคมเลยเด้ โอ้ย เลิกงานเนาะพี่น้อง เลิกงานมาก็ไปหาใส่เบ็ดจนเท่าค่ำเท่ามืด เดี๋ยวจักหน่อยสิไปหาเหยื่อมาตามพี่น้องเนาะ หาเหยื่อเบ็ดแท้จักหน่อย มีแต่ขี้ตมบ่ ลมก็ลม มีแต่ขี้ตม จ้ะ เดี๋ยวสิไปหาเขียดแตกมาตามเบ็ด หาจับเอาเขียดแตกกันบ่มีเหยื่อก็ได้ ฮะ พี่เหรอ ฮะเจ้า เด็กเด้ บรรยากาศอยู่เถียงไฮ่เถียงนาพี่น้องเอ้ย บ่มีไฟโซลาร์เซลล์เนาะ มีแต่ไฟโคมพี่น้อง ถ้าแม่นมีเงินซื้อไฟโซลาร์เซลล์มาติดจักดอกหนึ่ง ครับ ฮะ ไปเกี่ยวหญ้าเลย จักเด้ อยู่ทุ่งนาว่าสิ ฮ้อนเด้